大家好，안녕하세요. 现在开始学习中国语量词. 지금부터 중국어 양사를 배우겠습니다. 今天要学的量词是表示地理、天文、气候的量词。地理。 气候的量词. 오늘 배울 양사는 지리 전문 기후에 대한 양사입니다. 이座山，座平水，山显水，座，座动且参。 건축물, 교량, 대포 따위와 비교적 크고 든든한 것이나 고정된 물건을 세는 양사입니다. 이座山, 한 개의 산, 한 개의 산. 学校后面有一座山, 山上住着一位老爷爷. 一座山，一条江，条，条는 가늘고 긴 것, 혹은 가늘고 긴 느낌이 있는 유형, 무형의 뜻을 쓰는 양사입니다. 江, 강으로 말해, 그래서 한 줄기의 강, 한 줄기의 강을 이条 江，村子后面有一条江，江边有一位老奶奶在洗衣服。一条河，一条河，条 역시 한 줄기 강이라 하겠습니다. 한 줄기 강. 我家前面是一条河，过着这条河就是医院。一个池子，个，个는 통용되는 양사입니다. 통용되는 양사입니다. 池子, 池子는 못, 못 하나, 연못이라죠, 못. 못 하나. 池，碱水，池，瓶水，一个池子，一个池子。我们村子左边有一个池子，我常常到那去放牙。一个湖，一个湖，湖는 호수, 그, 통용되는 양사. 이거후 호수 하나, 호수 하나. 学校旁边有一个湖, 湖很深, 两只鸭子在湖上游来游去. 一个海, 个, 海, 바다 하나, 바다 하나, 바다 하나. 休假时我要去釜山，那有一个海，我想望着大海，大声喊。好。 下面编想一想词义，练习读两遍。一座山，一座山，一条江，一条江，一条河，一条河，一个池子，一个池子。
一个湖，一个湖，一个海，一个海。 好，再练习读两遍。一座山，一座山，一条江，一条江，一条河，一条河，一个池子，一个池子，一个湖，一个湖。 一个海，一个海，好，今天的学习中国语量词到此结束，下次再见。 오늘 양사학습을 여기서 마치겠습니다. 다음에 또 봬요.